किसी घर में धारण होता है, इसके ऊपर केवल पानी डालकर पीने से भी और हाथ को धारण करने कर जो कार्य किया जाता है वो सिद्धि प्रद कहलाया जाता है। इसके बारे में हम तो शिरडी जी के साई बाबा के बारे में जानते हैं, उनका जो भिक्षा पत्र था कहते हैं उसकी भिक्षा पत्र के नीचे ये यंत्र था जिसके कारण वो भिक्षा जहाँ से भी लाते थे और भिक्षा लाकर जो कार्य करते थे वो सिद्ध कर, जिनका स्पर्श मात्र से, जिनकी धुनी के भस्म मात्र से आज साबर विधान किए, जिन्होंने अल्लाह मालिक भी कहा हो या शेगांव के गजानन महाराज भी हो, जो अचानक अयोनिज होकर आए और जिन्होंने ये कार्य किया वे सब इस साबर विधान के मंत्र के माध्यम से वो सिद्ध कहलाए गए। जिसके घर में है तो आप इसकी श्रेष्ठता जान सकते हो। जिसके कारण साबर के जितने भी ज्ञाता हुए अयोनिज हुए, उन्होंने कोई स्कूल में जाकर पढ़ा नहीं, किसी वेद के पास जाके पढ़े नहीं, केवल भगवान शिव जी के इस मंत्र की विद्या से ही उन्होंने श्रेष्ठ ज्ञानवान बन सके ऐसा कहा गया है। आज अगर आप आपके गुरु के सामने बैठे हुए हो, यंत्र आपके सामने है, तो केवल यंत्र और मुद्रिका के सामने पांच माला इस मंत्र का मंत्र जप करो। इसमें कहा गया है कि गुरु के समक्ष अगर इस यंत्र और माला को जप करते हैं पांच माला और इसको इस मुद्रिका को धारण कर लेते हैं और यंत्र अपने पास रखते हैं तो वह सिद्ध कहलाया जाता है। इसकी दीक्षा कल सुबह पांच पुष्प लेकर आप मेरे पास आते हैं तो मैं इसकी दीक्षा प्रदान करता हूँ। इसको शक्तिपात दीक्षा के द्वारा आप गुरु अपना अपनी शक्ति आपको देता है कि आप विद्यावान बने, ज्ञानवान बने, शक्तिवान बने, सामर्थ्यवान बने। और यह सिद्धि प्राप्त करने का विधान है कि मुद्रिका को सुबह उठकर अगर आप उसका दर्शन मात्र ले लेते हैं तो आपको किसी प्रकार का दुख प्राप्त नहीं होता, आप दुखों से दूर हो जाते हैं, दुख नहीं प्राप्त होता। इसलिए ऐसे यंत्र का धारण करना और ऐसे यंत्र का अपने पास रखना यह सिद्धिदायक कहा गया है। यह माता साबर विधान में मत्स्यनाथ जी ने हनुमान जी से और माता दुर्गा से, शिव जी से यह मंत्र लेकर इस साधन सिद्धि को प्राप्त किया था। आप पहले यंत्र को अपने सामने रख लो और मैंने जो सुबह आपको नवनाथ स्तुति दी है और नवनाथ स्मरण दिया है, एक एक बार उस यंत्र को उस यंत्र के सामने, मुद्रिका के सामने उसे बोल लो सफेद पुष्प, पांच पुष्प चढ़ाकर। सुबह जो मैंने नारायण स्तुति, नवना स्तुति और नवना स्मरण दिया है उसको पांच फूल यंत्र पर, मुद्रिका पर चढ़ाकर एक एक बार बोल लो। उसके बाद पांच माला मंत्र जप करो। पोद्दुन नेनेवेते नवना स्तुति नवना स्मरण निचिनानो, अदि आ यंत्रम पैन ऐदु पुष्पालु इक्किंचि अवि पठिंचिन तर्वात ऐदु माला मंत्र जपं चेयंडि। नेनु मीकु ई विधंगा चेप्पडंलो कारणं एंटंटे, एप्पुडैते द्वापరయుగం అంతరిస్తుందో అప్పుడు శ్రీకృష్ణ భగవానుడు అంటారు కదా, మథురా నగరిలో వ్రజభాషతో మొదలైన ఇది సంస్కృతాన్ని మర్చిపోతున్నారు, ఈ భాష ద్వారా మనం దేవతలను సిద్ధించుకోలేము, దేవనాగరి లిపి కానీ దేవతాతత్వంతో ఉన్న సంస్కృత భాషతో కానీ మనం వీటన్నింటిని ప్రాప్తించగలం కనుక ప్రాకృత భాషలో సిద్ధి పొందడానికి ఏం చేయవలెను అని అడిగినప్పుడు శ్రీకృష్ణ పరమాత్ముడు అంటారు కదా, నవనారాయణులు మళ్ళీ ప్రాకృత భాషలో మంత్రాన్ని సిద్ధి చేయుటకు జన్మించవలను పుట్టవలెను అని అనుకున్నప్పుడు నవనారాయణులే మళ్ళీ జన్మనెత్తి ఈ ప్రాకృత భాషలో మంత్రశక్తిని సంపాదించడానికి, ఆ శక్తిని పొందడానికి దేవతలను ప్రత్యక్షం చేసుకుని మేము ఏ మంత్రాన్ని అయితే ప్రాకృత భాషలో అంటున్నామో, సంస్కృతంలో అనుకుంటా అంటున్నామో, వాటికి సిద్ధి ప్రసాదించి మీరు వరప్రసాదాన్ని ఇస్తారు అని మాకు కనుక చెప్తే ఈ మంత్రసిద్ధి చేస్తానని తపస్సంపన్నుడైన మహామచ్చేంద్రనాథుడు, గోరఖనాథుడు వీళ్ళంతా ఈ మంత్రసిద్ధిని చేసినారు. వాళ్ళు సిద్ధి చేసిన విధానాన్ని ఏ విధంగా చేసినారు, సా వరం దదాతి, శ్రీకృష్ణ పరమాత్ముడు చెప్పిన తర్వాత శివుడు స్వయంగా పార్వతికి ఈ విద్యను ఇచ్చినాడు అని చెప్తారు. పార్వతీ అమ్మవారిని అడిగినప్పుడు పార్వతీ అమ్మవారికి శివుడు చెప్తాడు కదా, ఈ విద్యను మొట్టమొదటి నేను భగవంతుడైన గణపతికి ఇచ్చినాడు. ఈ సిద్ధ విద్యను ఎవరైతే చేస్తారో, మూర్ఖుడైనా సరే వాడు ఈ ఉంగరాన్ని ధరించిన తర్వాత, ఈ మంత్రాన్ని ఐదు మార్లు పఠించిన తర్వాత వాడు విద్యావంతుడు అవుతాడు. మూర్ఖుడే పండితుడైతే, పండితుడు కనుక ఈ ధరిస్తే వాడు ఇంకా విద్యావంతుడు అవుతాడు. ఔషధం ప్రసాదించే డాక్టర్ కానివ్వండి, వైద్యవంతుడు కానివ్వండి, విద్యావంతుడు కానివ్వండి, జ్యోతిష్యుడు కానివ్వండి, ఈ యంత్రాన్ని ధరిస్తే వాడికి త్రికాల దర్శనం, త్రికాల జ్ఞానం కలుగుతుంది అని చెప్పబడింది. ఈ యంత్రాన్ని ధరించిన తర్వాత ఇప్పటికీ కూడా మనం షిరిడి సాయిబాబా భిక్షాపాత్రలు, షిరిడి సాయిబాబా దగ్గర ధ్వనిలో ఈ యంత్రాన్ని చూడవచ్చు. అదేవిధంగా సాబర్ విధానంలో శ్రేష్ఠుడైన మాణిక్ నగర మాణిక్ ప్రభు మహారాజు గురించి వింటాం, ఆయన యొక్క కూర్చుండే పీఠం మీద కూడా ఈ యంత్రం ఉంది. సాబర విధానంలో ఈ యంత్రం యొక్క గొప్పతనం ఎంతగా చెంపడి ఉందంటే, ఈ ఉంగరాన్ని ధరించిన వాడు పొద్దున లేచి కనుక నిద్రలేచిన తర్వాత ఈ ఉంగరాన్ని చూసుకుంటే వాడిలో ఆ రోజు వాడు ఏ దుఃఖాన్ని కూడా ప్రాప్తం చేయకుండా సుఖాన్ని ప్రాప్తించగలుగుతాడని వరం పొందినాడు మత్స్యనాథుడు. ఈ ఉంగరాన్ని ధరించిన వాళ్ళకి ఈ సిద్ధిని ప్రసాదిస్తావు అని చెప్పు అని ఆంజనేయ స్వామిని తర్వాత 33 కోట్ల దేవుడిని ప్రసాదించి శ్రీరామచంద్రుడితో కోరిన తర్వాతనే ఈ విద్యను చేసినట్టు చెప్పబడి ఉన్నది. కనుక ఈ సిద్ధిప్రదమైన
ఉండాన్ని మీరు ధరించి గురువుకు ఎదురుగా కూర్చుండి. ఎందుకంటే అన్ని మంత్రాలు శ్రేష్టమైనవే కానీ సంస్కృతంలో ఉన్నవి మనం దాన్ని సిద్ధిపొందడానికి ప్రాణప్రతిష్ట విధానాలు ఇవన్నీ చేయవలెను. ఈ సాబర్ విధానంలో ఆయన పొందిన వరం ప్రకారం ఏముందంటే గురువు ముందు కూర్చుని గురువు సమక్షంలో కనుక 5 మాలలు చేసి యంత్రాన్ని సిద్ధించుకోవచ్చు. ఈ యంత్రాన్ని ఇంట్లో పెట్టుకున్న వాడుగా ధరించిన వాడు కానీ విద్యావంతుడై సిద్ధి పొందిన వాడుగా చెప్పబడతాడు. కనుక ప్రొద్దునిచ్చిన నవనాథ స్తుతిని నవనాథ స్మరణాన్ని కనుక యంత్రం ముందు ఒకసారి పఠించుకుంటే తర్వాత ఈ మంత్రాన్ని 5 మాలలు గురు సమక్షంలో చేస్తే మీరు విద్యావంతులు అవుతారని మీ కోరికలు నెరవేరుతాయని సిద్ధిప్రదంగా జరుగుతుందని చెప్పబడింది. ఈ యంత్రం ఇక్కడే కాదు కలియుగం లోపల శ్రేష్టమైన యంత్రంగా 15 కళలు ఉన్న మహాపురుషోత్తమైన శ్రీరాముడు ఈ యంత్రంలో నివసిస్తాడని ఆంజనేయ స్వామి ఈ యంత్రం ఉన్న దగ్గర నేను వాళ్ళ యొక్క కష్టాలు పోగొట్టానని మత్స్యనాథుడికి వరమించినారు. కనుక ఈ యంత్రాన్ని ధరించి తన దగ్గర పెట్టుకున్న వాళ్ళు అవిద్యావంతులైనా ఎలాంటి రోగంతో కలిగి ఉన్నా సరే యంత్రం ధరించిన వాళ్ళు చిన్న పిల్లలకు కనుక ఈ కంఠంలో ఉంగరాన్ని కనుక ధరించినట్లయితే వాళ్ళపైన ఎలాంటి దుష్కృతులు దుష్ప్రభావాలు ఉండవు అని చెప్పబడి ఉంది. ఇది నేను కాదు చెప్పింది, సాబర్ విధానంలో వరం పొందిన దత్తాత్రేయుడు శివుని దగ్గర నుండి నాథ సాంప్రదాయం వాళ్ళు తీసుకుని వరాన్ని పొంది ఈ యంత్రాన్ని ధరించాడు. కలియుగంలో సంస్కృతంలో చెప్పబడే మంత్రాలు ఏవైతే లేవో వాటన్నిటిని సాబర విధానం లోపల సాబరి విద్య లోపల ఈ శ్రేష్టంగా ఈ యంత్ర మంత్రం చెప్పబడి ఉంది. కలియుగంలో ఇవే సిద్ధిప్రదమైనవి అని మత్స్యేంద్రనాథుడికి దత్తాత్రేయుల వారు శివుడు ఆశీర్వదించినారు. కనుక వీటిని ధరించి మీరు ఏ కార్యం చేసినా స్థితిని పొందగలరు. ఇలాంటి యంత్రాన్ని గురువు ముందు గురు సమక్షంలో 5 మాలలు జపించి మీరు ఉంగరాన్ని ధరించి మీ యంత్రం ధరిస్తే అది సిద్ధిప్రదం అవుతుంది. మీరు విద్యావంతులు అవుతారు, సామర్థ్యం కలిగిన వాళ్ళు అవుతారు అని చెప్పబడింది. కనుక మొదట నవనాథ స్తుతి నవనాథ స్మరణం మీ యంత్రం ముందు చేసుకుని 5 మాలలు మంత్రం పఠించిన తర్వాత రేపు పొద్దున ఆ యంత్రం మీద 5 పుష్పాలు ఎక్కించండి. రేపు పొద్దున వస్తే దీనికి సంబంధించిన శక్తిపాద దీక్షను నేను మీకు ప్రసాదిస్తాను. ఎంతటి అసంభవమైన కార్యమైనా సరే, ఎంతటి అసంభవమైన అవిద్య మూర్ఖుడైనా సరే ఈ యంత్రాన్ని ధరించిన వాడు విద్యావంతుడు అవుతాడని శివుడు స్వయంగా చెప్తున్నాడు. గణేశునికి కనుక ఈ విద్యను శివుడు ఇచ్చినారు, పర్వతి అమ్మవారికి ఈ విద్యను ఇచ్చినారంటే ఈ యంత్రం యొక్క గొప్పతనం ఎంత శ్రేష్టమైందో, మత్స్యేంద్రనాథుడు ఈ విద్యను తీసుకున్నారంటే ఎంత గొప్పదైందో మీరు గమనించవచ్చు. కనుక ఈ జ్ఞానాన్ని ప్రసాదించడానికి గురువు చెప్పిన విధానాన్ని దీన్ని గిర్నార్ పర్వతంలో ఉన్న 3 రోజులు వెళ్ళి దత్తాత్రేయ వారి సమక్షంలో ఎక్కడైతే తపస్సంపన్న దత్తాత్రేయులు ఉంటారో 10,000 మెట్లు ఎక్కిన తర్వాత ఒక గుహలో కూర్చుండి దీన్ని సిద్ధింపజేసి మీ కొరకు ఈ గురుజన్మ దివస్ కొరకు వచ్చినాను. అసంభవ కార్యం ఏదైనా ఉన్నా సరే దీన్ని సంభవం చేయడానికి ఈ వ్రతము ఈ సాధన చెప్పబడి ఉంది. కనుక మీ అందరికీ ఈ సాధనను ప్రసాదిస్తూ సంతోషిస్తున్నాను. మీరు దీని యొక్క లాభాన్ని తీసుకుని రేపు ఈ యంత్ర సాధన చేసిన తర్వాత రేపు పొద్దున దీక్షను ప్రసాదిస్తాను. ఒకసారి గురుజీకి జయఘోషం చెప్పి మీరు నవనాథ స్మృతిని నవనాథ స్తుతిని చేసుకుని 5 మాలలు జపం చేసి నాకు 5 పూలు యంత్రం మీద ఎక్కించి సాధనను ఆరంభం చేయండి. బోలపురం పుణ్య సద్గురుదేవ భగవానకి.